요즘 기계식 키보드 다시 또 전쟁입니다. 전쟁. 이 키보드는 앱코 A87K 기계식 키보드입니다. 텐키리스 키보드 방향키 위쪽에 선명한 LCD 디스플레이가 탑재되어 있죠. 풀배열 모델과 다른 점은 A108K에서는 LCD가 없는 점, 휠 노브 역시 A108K에서는 LED 밝기 조절, A87K는 볼륨 조절 정도만 차이가 있고 나머지는 똑같다고 보시면 되고요. 스위치는 맘모스 축과 저소음 벚꽃축인데 저소음 벚꽃축이 진심 맛돌이입니다. 아쉬운 점은 단일 컬러밖에 없다는 정도?